హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు స్వీట్ కార్న్‌తో ఇంకో వెరైటీ ఐటెమ్‌తో మీ ముందుకొచ్చేసానండి. దాని గురించి చూసుకునే ముందు ఫస్ట్ టైం నా ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న గంట సింబల్ హిట్ చేసినట్టయితే నా నోటిఫికేషన్స్ మీకు వెంటనే అందుతాయి. మనం రోడ్ సైడ్న కానీ బయట కానీ ఇలా స్పైసీ చాట్ తింటూ ఉంటాం కదండి, అదే స్టైల్లో అండి మీకు చేసి చూపిస్తాను. చాలా అంటే చాలా ఈజీ. ఫస్ట్ ఉడకబెట్టుకున్న కార్న్ ఒక కప్పు తీసుకొని దాంట్లో సరిపడా ఉప్పు, కారం, గరం మసాలా, కొంచెం కట్టా మీఠా ఫ్లేవర్ ఇవ్వడానికి కాను ఆమ్చూర్ పౌడర్, నిమ్మరసం ఇవన్నీ కలిపేసేసి చివరికి బటర్ కానీ గీ కానివ్వండి కలిపేసి మనం అలా సర్వ్ చేసాము అంటే వేడి వేడిగా ఈవినింగ్ స్నాక్స్గా కానీ జస్ట్ అలా వర్షం పడుతూ ఉన్నప్పుడు కానీ పిల్లలు ఇష్టంగా బాగా ప్రిఫర్ చేస్తారండి తినడానికి. ఎంత టేస్టీగా ఉన్నాయంటే అంత టేస్టీగా ఉంటాయి. మనం బయట కొనుక్కొని తింటూ ఉంటాం కదా, అదే స్టైల్ అండి.